ฮัลโหล ฮัลโหล พ่อ ฮัลโหลพ่อ เต้าหยองตื่นไป เต้าหยองไปคนละคัน อ๋อ ไปคนละคัน เต้าหยองขับรถไปเอง เต้าหยองขับรถเป็นพร้อมบ่พ่อ เห็นพ่อลงวิดีโอ ขับรถเป็นแล้ว ไปแล้วรถไปเอง อ๋อ เอารถตู้หรือรถกระบะพ่อ รถเก๋ง อ๋อ รถเก๋ง คันสีใดพ่อ สีดำ อ๋อ เก๋งคันสีดำ แม่น อันนั้นพ่อ คันเต้าหยองนั่นมาแล้วบอกให้เขาทักมาหาหนูแหน่ เอา บ่ได้คุยกันอยู่ติเดี๋ยวนี้ บ่ หนูบ่ได้โทรไปหาเพิ่น เอา คือบ่โทรหาเพิ่นซั่น ตอนนี้หนูออกมานั่น เซเว่นพ่อ หนูก็เลยว่าสิโทรหาเต้าหยอง หนูลืมโทรศัพท์ไว้ ตกลงฮักลูกชายพ่ออีหลีติเดี๋ยวนี้ ฮักอีหลีพ่อ หนูฮักอีหลี บ่ได้ฮักอีหลี ฮักแบบใด แบบแฟนพ่อ ฮักแบบแฟน แม่นจ้ะ โอ้ สิบ่เฮ็ดให้ลูกพ่ออกหักติบาด พ่อ แล้วท็อปแล้วนะ ก่อนนั้นพ่อดูแลให้บ่ ดูแลคือกัน อ๋อ ตอนนี้เพิ่นไปกับอันเต้าหยองบ่พ่อ บ่ ไปคนละคัน เอา ตกลงลูกมักผู้ใดเดี๋ยวนี้ ระหว่างนารากรกับเต้าหยองนี่ หนูมักเต้าหยองพ่อ มักลูกพ่อ แต่ว่าแฟนเก่าหนูอะ มันคือท็อปแล้วนะก่อน อ๋อ แฟนเก่าคือท็อปนารากร เป็นหยังคือได้เลิกกันบาดนี้ เอา เว้าพ่อฟังกันน่ะ เลิกกันก็เพราะว่า อันนั้นไปมักหัวหน้าบีบีน้อย โอ้ เพิ่นไปมักหัวหน้าบีบี ก็เลยเปลี่ยนใจ เลยสิมามักลูกชายน้อยพ่อ ก็เลยสิมามักเต้าหยองติบาดนี้ แม่นพ่อ ฟังอันเพลงเขาทุกมื้อเลย สิดูแลลูกพ่อได้บ่ล่ะ ลูกพ่อมันกินเก่งแท้เด้ล่ะ ดูแลได้พ่อ แต่ว่า พ่อคือว่าอันนี้ พ่อไปเจอเต้าหยองได้จังใด อ๋อ เต้าหยองก็มาสมัครอยู่กับพ่อนี่ล่ะ สมัครเป็นแดนเซอร์อยู่วงพ่อนี่ล่ะ ก็เลยได้เอามาเป็นลูกนี่ล่ะ พ่อจำพระเอกแพท พีรพัฒน์ได้บ่พ่อ โอ้ย ก็จำได้ล่ะเนาะ ลูกพ่อคือกันนั่นก็ได้ วันนี้หนูถามว่าแพท พีรพัฒน์บอกว่า อันมันอยู่อันวงรัตนศิลป์เด้พ่อ บ่แม่นมันย้ายอันวงก็บ่ อ๋อ แต่กี้เพิ่นอยู่รัตนศิลป์ บัดนี้เพิ่นก็เลยออกจากรัตนศิลป์ ก็เลยมาอยู่นำพ่อ อ๋อ อันนั้นวงเก่าเขาเพิ่นบ่พ่อ แม่น วงเก่าเพิ่น อ๋อ พ่อหนูถามเนี่ย พ่อเอาอันนั้น บ่าวโน่ระเบียบนี่เขาบ่ หรือเขาไปสมัครเอง เพิ่นก็มาเอง มีแต่คนมาเองนั่นล่ะ หนูอยากให้พ่อคัดอันบ่าวโน่ออกไป คัดออก แล้วเอาพระเอกคนใหม่เข้ามา อ๋อ เอาออกไปไส โอ้ย เอาไปอยู่ในวงหมอลำใจเกินร้อยอะพ่อ เป็นหยังคือบ่มักบ่าวโน่ อ๋อ บ่าวโน่ตอนนั้นหนูอันไปถามว่าเห็นเต้าหยองบ่ หนูก็เลยถามซื่อๆ ไปพ่อ บัดนี้เนี่ยโมโหใส่หนูด่าหนูเป็นชุดเลยพ่อ โอ้ย ไปเว้าจังได๋กับเขา เขาคือได้ด่า หนูว่า หนูอะไปถามว่า บ่าวโน่เห็นอันเต้าหยองบ่ บ่ บ่ บ่เห็น มันกำลังฮ้อนอยู่ มันยุง อ๋อ แสดงว่า เว้าจังซี่นะพ่อ เพิ่นสิหงุดหงิดมั้ง เพิ่นอากาศมันฮ้อน เพิ่นสิหงุดหงิด มันนอนอยู่มั้ง เพิ่นเลย ก็อย่าโทรยาม คันโทร โทรยามมื้อเช้าตั๊ว อย่าไปโทรยามเขาพักผ่อนแม่ล่ะ อ๋อ แล้วพ่อพี่ระเบียดอะ พี่ระเบียดไปไหนพ่อกับน้องเติ้ลน่ะ อันนี้พ่อก็บ่ฮู้จักเด้อ เลิกงานแล้วเขาเจ้าก็ไปไผไปมัน อ๋อ พ่อ แล้วซั่นฝากอันบอกลูกพ่อแหน่เด้อ คันเขากลับมา อ๋อ ฮักแท้ติ ฮักเต้าหยองนี่ฮักแท้ติ แม่น ฮักแท้พ่อ อย่าเฮ็ดให้ลูกพ่ออกหักเด้อ บ่อกหักดอกพ่อ ลูกพ่อบ่ทันได้เคยมักผู้หญิง คันได้มักแล้วเพิ่นบัดสิหลงสิไหล บัดอันเฮ็ดให้ลูกพ่อผิดหวัง บัดสิ โอ้ย บ่เป็นตาอยู่แล้ว พ่อ หนูขอถามอย่างหนึ่งเลยพ่อ อันธนากรนี่มักเต็งเป่งบ่ บ่นะ เป็นหมู่พวกในกลุ่มเดียวกันซื่อๆ สิมามักเต็งเป่งจั่งใด บ่ เคยเห็นนั่นเขาอยู่นำกันตลอดเวลา เอ้ย เขาเฮ็ดคอนเทนต์ เขาเฮ็ดคอนเทนต์ เขาเฮ็ดคอนเทนต์ให้คนได้เบิ่ง ได้ชม ได้หัว ได้ยิ้มซื่อๆ พ่อ เมื่อวานพ่อก็บ่เอาเต้าหยอง อ้ พวกพ่อติดงาน เออ พ่อ มื้อนี้พ่อสิ อันนั้น มื้อนี้มีหมอ อัน บุญบั้งไฟเด้อพ่อ บุญบั้งไฟอยู่ไส อยู่อันร้อยเอ็ดหนูนี่ล่ะ แถวนี่ล่ะพ่อ เอา มื้อนี้พวกพ่อก็ไปสารคามนี่ล่ะ ก็พากันมาหาตั๊ว ก็พากันมาเบิ่งตั๊ว เต้าหยองมันคือหล่อแท้พ่อ สิหล่อ ก็สิหล่อได้พ่อตั๊ว มาอยู่นำพ่อแหม กินเก่งมันบ่พ่อ ก็เก่งเติบอยู่ อ๋อ เออ พ่อ แล้วเมียพ่อว่าอยู่ไส อยู่กับพ่อบ่ เอา ก็อยู่นำกันแหละเนาะ บ่อยู่นำพ่อสิไปอยู่นำผู้ใด พ่อ ตอนนั้นพ่อไปส่งอันเต้าหยองอะ อยู่สนามบิน เต้าหยองไปหยังพ่อ ถ่ายละครบ่ แม่น เพิ่นไปถ่ายละคร ถ่ายงาน อ๋อ ถ่ายงาน แต่ว่าเพิ่นเก่งเนาะ เพิ่นนั่นขับรถได้ พ่อสอนเทื่อเดียวเป็นเลยบ่ โอ้ย เพิ่นก็เรียนรู้ไปเรื่อยๆล่ะ เรียนรู้ไปซุมื้อซุมื้อนั่นล่ะ เบิ่งพ่อขับแหน่ ศึกษาในเว็บแหน่ ประมาณนั้นล่ะ พ่อ หนูติดใจอันนั้น เพลงก่อนหลับของท็อป ธนชัยเนี่ยพ่อ ก่อนใด ท็อป ธนชัย หนูทักไปหาเพิ่น บางเทื่อก็ตอบ บางเทื่อก็บ่ตอบเด้อพ่อ โอ้ย เพิ่นพักผ่อนหน่อยนั่น เพิ่นต้องใช้เวลาพักผ่อนหลายๆ อ๋อ พ่อคำแคนอยู่หั่นบ่ คำแคนนั่น ก็พอเลิกแล้ว ส่วนมากก็ไปไผไปมัน ก็สิเห็นกันแต่ยามพุ้นล่ะ ยาม 1 ทุ่ม 2 ทุ่มพุ้นล่ะ ยามรวมตัวกันสิเริ่มแสดงพุ้นล่ะ อัน พ่อ แล้วพี่กล้วยล่ะ พี่กล้วยปีบ กล้วยเพิ่นก็ออกไปเติบโตไปเป็นศิลปินเดี่ยวแล้ว พ่อ หนูว่าพี่แต้วสุกัญญามักแมนจักรพันธ์อยู่พ่อ เอ้า คือว่าจั่งซั้น เบิ่งจั่งใด หนูเบิ่งในเฟซว่าเขาอันหอมแก้มกันกอดกันพร้อม โอ้ย เขาเจ้าก็แสดงเนาะ ก็สิบ่กอดบ่หอมแหลงว่านักแสดงเนาะ ตอนแรกอะหนูมักแมนจักรพันธ์ แต่พี่แต้วแย่งไป โอ้ย แต้วแย่งอีกแล้ว โอ้ย มีแต่ผู้แย่งแย่งแท้เนาะบาดนี้ บ่ย้านมักเต้าหยองนี่ บ่ย้านคนมาแย่งอีกติ ย้านอยู่พ่อ เพิ่นนั่น ย้านนั่น ผู้สาวมาใส่เพิ่นแหม ถ้าเพิ่นถึงเวทีอะ เฮ็ดจั่งใดบาดนี้ พ่อ ถ้าพ่ออันนั้นไปเบิ่งนั่น ไปอัน อยู่วงนั่น วงพ่อ หนูว่าหนูสิบ่ให้เต้าหยองขึ้นเวที สิเก็บใส่กล่องใส่ลังไว้ติ แม่น ให้อยู่นำพ่อตลอดเวลาเลย โอ้ยเนาะ พี่น้องมาถ่าเบิ่งเป็นพันเป็นหมื่น เขาเจ้าสิเห็นหรือซั่น ก็มาขอถ่ายอันอยู่หลังเวทีก็ได้ตั๊ว โอ้ โอ้ บ่ ก็สั่งหนูสิให้ท็อป ระนาดก่อนน่ะ ร้องเพลงกับอันพระเอกก่อน ติ ห่วย พ่อ บ่ต้องให้เต้าหยองขึ้นดอก โอ้ย สิเลี้ยงลูกพ่อได้เด้อ คันบ่ออกหน้าเวที สิมีเงินอยู่เงินกินเด้อ เลี้ยงลูกพ่อได้อยู่ติ โอ้ย เป็นหยังคือสิเลี้ยงบ่ได้พ่อ คันเป็นแฟนกัน เพิ่นกิน เลี้ยงกัน เพิ่นกินเก่ง จั่งว่าเพิ่นกินเก่ง เพิ่นก็อาศัยเงินพวกพี่ๆแม่ๆหน้าเวทีเด้อ มันจั่งมีเงินอยู่เงินกิน ต้อง คันบ่ออกหน้าเวทีสิมี เพิ่นผู้ใดสิเอามาให้อยู่หั่น พ่อ หนูถามนั่นเพลงพ่อเนี่ย งักคันงักน่ะ ผู้ใดแต่งให้เต้าหยองพ่อ เต็งลี่ก็แม่น โอ้ย มันเจ้าของเพลงเพิ่นเป็นผู้ใด โอ้ พ่อก็จำบ่ได้ ติงลี่นะ มันเพลงแต่โดนแล้วล่ะ เพลงหมู่นี้ พ่อ เต้าหยองคือเอวดีเด้อพ่อ ลูกพ่อ โอ้ เพิ่นซ้อมตั๊ว เพิ่นซ้อมเต้นตั๊ว อ๋อ เอวดีก็อันมากเกอร์ ติ อ๋อ โอ้ มันหวานคนละแบบ อ๋อ อ๋อ สิฝากหยังหาเพิ่น พ่อสิเข้าบ้านแล้ว สิฝากหยังหาลูกพ่อ ฝากหา ฝากผู้ใดแหน่ หนูว่าหนูอยากได้เสื้อแขนยาวของเต้าหยองแหม อ๋อ เดี๋ยวพ่อสิถาม เราอยากฟันแล้วพ่อ หนูอยากได้ แต่อยู่เซเว่นนี่มันบ่มีดอก ที่ร้อยเอ็ดมันบ่มีเลยพ่อ แม่นหยัง อันยาสีฟันจัมโบ้สมายล์ โอ้ย เพิ่นเซาขายแล้ว เพิ่นขายของเพิ่นเอง หนูว่าหนูสิสั่งอันกับลูกพ่อจักอัน สองอัน สองกล่องอยู่ เออ เดี๋ยวก่อนจั่ง เดี๋ยวพ่อสิบอกเพิ่นโทรไปหาดอก จั่งสั่งเพิ่นเด้อ ค่ะ เออ พ่อ เต้าหยองนี่เฮ็ดเสื้อเองแม่นบ่พ่อ แม่น แม่น เพิ่นเฮ็ดเองหั่นล่ะ นั่น สั่งเสื้ออยู่ เออ เอา จั่งสั่งสั่น เอา เดี๋ยวพ่อเฮ็ดเวียกก่อนเด้อ พ่อถึงบ้านแล้ว จ้า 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 เต้าหยองแน่เด้อ เออ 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 ให้โทรมาหาหนูแน่ เออ เดี๋ยวสิบอก โทรหาดอก เดี๋ยวเพิ่นเอิ้นว่าจั่งใดล่ะ จะลูกชายพ่อเอิ้นว่าจั่งใด ที่รักก็ได้จ้า เอิ้นที่รักแม่นบ่ อ๋อ โอเค เดี๋ยวพ่อบอกให้ จ้า เดี๋ยวพ่อบอกนะ โอเค นี่ยังเนี่ย ลูกไผ่โทรมาหาแล้วพี่น้อง เฮ็ดจั่งใด ให้เอิ้นที่รักว่าซั่นบาดนี้ เออ เก่งเว้ย แล้วพ้อกันใหม่เด้อพี่น้องเด้อ ฝากติดตาม กดไลค์ กดแชร์เนี่ยก็แล้วกัน